নমাজ দুই রাকাত পড়তা পারতা নায়, নমাজর সময় শয়তানে সর্বশক্তি নিয়োগ করিলায়। আপনে কইবা, "আলাম তারা, হে আইয়া করবো বেড়াছেড়া।" এরপরে পড়তায় আলাম নাশরা, বাদে কইবো, "কয় রাকাত পড়লায় তে মনে নু নাই?" অউ কিতা করতায়? ইটা শয়তানর কাম। অউ শয়তান নমাজো আয়, আইয়া পরামর্শ দিয়া দেয়, "ও ভাইসাব, সূরা ইখলাস পড়ো, সূরা কাউসার পড়ো, ওয়াল আসরি পড়ো।" অউ সময় যে সময় বুদ্ধি লাগায়, আপনে যাইবাগি লাইম্মা কুনিল্লাযিনা বায়, ইয়াসিন বায়, আর জীবনে ইবায় আইতো নায়। কুন আর অউ বেটারে কইলে অবায় যায়গি হবায়দি। যে শয়তানে কইবো, "কুল হুয়াল্লাহ পড়ো, সময় বেশি নাই, সূরা কাউসার সময় বেশি নাই", অউ সময় যাইতাগি ওয়াইলুলি বায়, ইয়াসিন বায়, ওয়াকিয়া বায়। অলা কদিন করিলে আর কান্দাবায় আইতো নায়, কুন আর অউ ইনো কুত্তা বিকে না। কথা বুঝছো নি বা? হুজুরে ফরমাইন, "লিকুল্লি উযুয়ে শয়তান, ইসমুহু ওয়ালহান।" প্রত্যেক অজুর শুরুতে একটা শয়তান থাকে, তার নাম অইলো ওয়ালহান। শয়তানে তার বাহিনীরে পয়লা অজুর মাঝে পাঠায় যে, "যাও চাই গিয়া, আমার বন্দারে দুনিয়ার মাতো, আল্লার বন্দারে দুনিয়ার মাতো লাগাইয়া দেখবায়, যদি অজু নষ্ট অইয়া যায়, নমাজ 100 রাকাত পড়লে কুনু ফায়দা নাই।" অউ দিন আপনে অজু পড়রায়, আর মাতরা, "কিতা রে ভাইসাব, তুমার অউ উড়ি অখান আইছে নি?" বুলে, "অয়, আমারও আইছে রে ভাই, আমিও কালকু দিলাইমু 20।" অউ যে অজু পড়রায়, অউ শয়তান না হামাই যায়। অউ যে সময় মাতি মাতি অজু পড়িয়া নমাজো গেলায়, শয়তানে, "ও ভাইসাব, অজু নু মরে লইয়া পড়লায়, অনে কিলা তুমি আল্লাহ পাইতায়? ও ভাই আও, হউ দেখো চা কে খায়, হউ দেখো রফিকে ছক্কা মারিলায়, হউ দেখো ক্যাচ ধরিলো।" খালি অতীত চিন্তা করায়। আমার আব্বার কিলা গোসল অইলো, আমার আম্মার কিলা জানাজা অইলো, ইতা কুনুদিন মনো দিতো নায়। মনো দেয় হউ ছক্কা কে মারলো, রেড না কিলা গাতো হারাইলো, অউ তা কারবার। ইটা কে করে? অজু সুন্দর যার, নমাজ সুন্দর তার। অজুর মাঝে বিসমিল্লাহ, আলহামদুলিল্লাহ, বিসমিল্লাহ, আউযুবিল্লাহ কইয়া শুরু করবায়, শয়তান আর হামাইতো নায়, দুনিয়ার বাদ দিলাইবায়। নমাজো বেড়াছেড়া লাগতো নায়, নমাজো বেড়াছেড়া লাগে শয়তান কুন সময়? অউ অজুর মাঝে সুযোগ পাইলায়। অউ সময়টা সুন্দর করি অজু পড়বায় যে আমি আল্লার কাম করতাম, আমি আত ধইরাম, ই আতে পাপর কাম করতো না, আমার পাও পাপাদি যাইতো না। অউ একটাউ অজুর মাঝে খুশু খজু, বুঝছো নি বা? অউ অজু পড়বায়, আমি আত ধইরাম আল্লার দায়, ই আতে কেউরে কষ্ট দিতায় নায়। অলা কাম করিলে অজুর মাঝে দেখবায় মসজিদো হামাইয়া আর শয়তান নাই। মন গেছেগি মদিনায়, মন গেছে আল্লা বায়, মন গেছে সূরা ফাতিহা বায়, মন গেছে তার অর্থ বায়, তখন দিল নরম অইয়া যায়, আর শরীলও নরম অইয়া যায়, আর লড়তো নায়। হাজিরিনে কেরাম, তো আল্লা রব্বুল ইজ্জতে আমরারে জমিনো পাঠাইছইন, আমরা নবীর আদর্শরে সাদরে গ্রহণ করার দায়। আল্লায় ফরমাইরা, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা", নিশ্চয়ই তোমাদের জন্য রয়েছে আমার বন্ধুর উত্তম আদর্শ। যেই আমার নবীর আদর্শর ভিতরে হামাইবায়, এই আদর্শের দ্বারা আমি আল্লার নাগাল পাইলিবায়। আল্লা দেখা যায় না, আল্লারে ধরা যায় না, আল্লারে পাওয়া যায় না, তবে আল্লারে বুঝা যায়। বুঝতে অইলে যাইতে অইবে নবী মুহাম্মদ রাসূলুল্লাহর ঠিকানায়। লা ইলাহা ইল্লাল্লাহ, আল্লা ছাড়া আর কুনু মাবুদ নাই, এক আল্লা আছইন, আর কুনু মাবুদ নাই। ই আল্লা পাইতে অইলে যাইতে অইবায় নবী মুহাম্মদ রাসূলুল্লাহর ঠিকানায়। এরলাগি আল্লায় ফরমাইরা, "কুল ইন কুনতুম তুহিব্বুনাল্লাহ ফাত্তাবিউনি ইউহবিবকুমুল্লাহ।" ও বন্ধু মুহাম্মদ রাসূলুল্লাহ, পরিষ্কার ভাষায় গোটা দুনিয়ার মাইনষরে জানাইয়া দিবায়, যারা বন্ধু আমার ভালোবাসা চায়, আমারে পাওয়া সম্ভব নায়, আমি থাকি সুকঠিন ঠিকানায়, গোপন আস্তানায়, আমি গাইবুল গাইব, আলিমুল গাইব, আমার সন্ধান জানা সম্ভব কেউর নায়। আমি কেউ ধরতে আইলে ধরা দেই না, দেখতে আইলে দেখা দেই না, আমার কেউ তুকাইয়া পায় না। তবে বন্ধু, যারা আমার ভালোবাসা চায়, তারা যেন আপনারে বিশ্বাস করিলায়, আপনার প্রতি ইমান আনিয়া যদি আপনার কলিমা পড়িয়া আপনার সুন্নত তরিকায় জীবন গড়িলায়, তইলে সে কার ছেলে, থাকে কোথায়, আমি আল্লাহ স্বয়ং যাব তার ঠিকানায়। তাইলে আপনে নবী পাইলে আল্লাহ পাইবায়, নবী পাইতায় নায়, আল্লাহ হারাইবায়। ইটা আল্লার নবীরও বাণী, আল্লারও বাণী। হুজুরে ফরমাইরা, "তাফাক্কারু ফি খালকিল্লাহ, ওয়ালা তাফাক্কারু ফিল্লাহ।" আল্লাহ সম্পর্কে চিন্তা করো না, আল্লাহ হারাইবায়। আল্লার সৃষ্টি নূরে মুজাসসম, মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের আদর্শ নিয়া চিন্তা করলে আল্লাহ পাওয়া যায়। কে কইরা? রসুলুল্লায়। আল্লাহ কে, কই আছইন, কই থাকইন, কিতা কররা, ইতা চিন্তা কইরো না, করলে তুরা নষ্ট অইযিবায়। আল্লার নবী যে মুহাম্মদ রসুলুল্লায় কিতা করলা, অখান লইয়া চিন্তা করলে এর ভিতরে আল্লাহ পাইলিবায়। এরলাগি আমরা নবীরে মানতাম, নবীর কথা শুনতাম, নবীর আদর্শ আমার জীবনর গলার মালা বানাইতাম। হাছা না নি বা? অউ নবীয়ে ফরমাইছইন, "মুহাম্মাদুন ফরকুন বাইনান নাস।" অউ মুহাম্মদ রসুলুল্লাহরে মায়া করলে আপনে ইমান পাইলিবায়, তানরে মায়া করতায় নায়। আল্লারে শতবার মায়া করলে আপনে আল্লাহ পাইতা নায়। আল্লায় যুগ থেকে যুগান্তরে লক্ষ নবী রসুল পাঠাইছইন, অউ কথা কইবার দায়, তুরা যাইবায়, আমার সন্ধান মাইনষরে দিবায়, সরাসরি কুনু মানুষ আমার যাওয়া সম্ভব নায়। এরলাগি আল্লাহ অইলা আগুন তুল্য, নবী অইলা পানি তুল্য, আর মানুষ অইলো চাউল তুল্য। মানুষ চাউলর ন্যায়, আল্লাহ মনে করো আগ্নির ন্যায়, নবী অইলা পানির ন্যায়। অনে মাঝখানো পানি নাই, পারবায় নি ভাত খাইতায়? যেমনে হাঁড়ির নিচে আগুন লাগাইবায়, পয়লা অউ চাউলে লইবো ফরই, বাদে অইবো খরই, এর পরে ছাই, এর বাদে নাই। কেনে রে ভাই? বুলে, মাঝখানো পানি নাই। কথা বুঝছো? যেমনে মাঝখানো পানি হারাইবায়, পানিয়ে কইবো, "আগুন তুমার যত জ্বালা মরে জ্বালাইবায়, চাইও আমার চাউল লাড়বায়। গরম করলে মরে করবায়, হিবায় চাইও হাত দিবায়।" কথা বুঝছো নি বা? অউ সৃষ্টি এবং স্রষ্টার মিলন মোহনার মাঝে নবী আসিয়া স্রষ্টার দাম রক্ষা করে, সৃষ্টিরও নাম রক্ষা করে, উভয় জাতরে সম্পর্ক সৃষ্টি করে। অউ নবীরে যে পাইবায়, নবীর মাধ্যমে আপনে আল্লাহ পাইবায়। নবী ছাড়া আল্লাহ খুঁজাত যাইবায়, নষ্ট অইয়া ফিরিয়া আইবায়। এরলাগি বউত মানুষ নবী থুইয়া খুঁজতো গেছে, খ্রিস্টান অকল, Aristotle, Lenin, Karl Marx, Pythagoras, Albert, Newton, ইতা শিক্ষারও কম নাই, টেকারও শেষ নাই। এর বাদে কইছে, "I don't know about this matter." আল্লাহ কে, ই ব্যাপারে কুন্তা তুকাইয়া পাইছি না। ধুর, তুই পাইতে কিতা? তুই পাইতে কিতা বে? তোর অজুও নাই, গোসলও নাই। তুই তুকাইয়া আল্লাহ পাইবে কুথায়? আল্লাহ পাইতে অইলে তুমি নবী মুহাম্মদ রসুলুল্লাহরে বিশ্বাস করতায়, অউ তরিকার মাঝে থাকিয়া আল্লাহ তুকাইতায়। নবী ছাড়া খুঁজিয়া গেলে পাইবায় নি? পাইতায় নায়। এই নবীর ঈদে মিলাদুন্নবী যে যত করবায়, অত লাভবান অইবায়, আমলো মজা পাইবায়, ইমান তাজা করবায়। আল্লার নবীর ফয়েজ পাইয়া এই ফয়েজের দ্বারা হাশরের মহামিলন মেলায় লেওয়ায়ে হামদের নিচে জাগা পাইবায়। যেদিন ইমানে আপনার দুর্বল অইবো, আমল আপনার নষ্ট অইবো, ইলিম আপনার শেষ অইবো, সেদিন একটা মাত্র দাবি থাকবো, "মালিক, আমার আমল নাই, ইলিম নাই, এমন কুনু দাবি নাই। তুমার নবীর প্রতি আমার বিশ্বাস আছে নি না না? এই বিশ্বাসের বলে বলিয়ান করাইয়া আমার নবীর খাতিরে আমারে মাফ দিলাইবায়।" আল্লায় কইবা, "ই যে নাম কইছো, তানর খাতিরে তুমারে মাফ দেওয়া যায়। তানর খাতিরে মাফ দেওয়া যায়, এনরে বানাইছু মাফ দিবার দায়।" ফায়াগফিরু লিমান ইয়াশা ওয়া ইউআযযিবু মান ইয়াশা। আল্লায় যারে চাইন তারে ক্ষমা করিলাইন, আর যারে চাইন তারে শাস্তি দিলাইন। অনে আমরা কইলাম, "আল্লাহ, তুমি যারে চাইবায় ক্ষমা করবায়, আর যারে চাইবায় শাস্তি দিবায়।" তে পারবায় নি তুমি শয়তানরে ক্ষমা করতায়? পারবায় নি তুমি নবী মুহাম্মদ রসুলুল্লাহরে শাস্তি দিতায়? আল্লায় কইবা, "না বা, যে নবীরে একবার স্বপ্নে দেখলে জাহান্নামের আগুন হারাম অইয়া আগ্নে ভয় পায়, আগুন কয়, 'আমি আর ইবায় নাই।' ই নবীরে কিতা দি জ্বালাইতায়?" যে নবীরে স্বপ্নে দেখলে জাহান্নামের আগুন হারাম অইযায়, তে ই নবীরে শাস্তি কিতা দিতায়? বুলে, "আল্লাহ, তে ইতা কইলায় কার দায়?" বুলে, "অউ জাগাত আইলায়। আমার যারে মনে চায় মাফ করবার দায়, দুনিয়াতি তারে লইয়া যাইমু আমার নবীর তরিকায়, সুন্নত তরিকায়। আর আমার যারে মনে চায় শাস্তি দিবার দায়, অউ দুনিয়াত লইয়া যাইমু গি শয়তানর তরিকায়।" ই দুই সীমা। এনরে দেখলে আযাব দূর অইয়া যায়, আর হেনরে দেখলে আযাব নিকটে আয়। ই দুই সীমা বানাইছি আমি আল্লার সৃষ্টির ক্ষমতা দেখাইবার দায়। এরলাগি বালা বুরা তমিজ করতে অইলে আপনে নিজে পারতায় নায়, নবী মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের আদর্শের গলার মালা বানাইয়া জমিনো যুদি আপনার জীবনটা গড়া যায়, তখন আপনে মাফ পাইলিবায়।